มาลงแล้ว พญาก็เป่าปลุกเถิงยังหมู่นาฏตังหลาย และเสนาอามาตย์โยธา มามากหลายมากได้ 180,000 เป๋นบริวารแห่งต๋นลูกต๋นและพญาตังสอง พระองค์อันเป๋นป้อและแม่แห่งนางกนิกาก็เอาก๋านมาส่งมหาสัตว์เจ้า กันมาออกจากเมืองนาคแล้ว ก็มานั้นลำดับหนตางก็มารอดเมืองยักษ์จื้อว่าปาทิปา เปจนาเจ้าก็เข้าไปในเวียงแล้วก็ขึ้นสู่ปราสาทพญายักษ์ต๋นเป๋นป้อเมียแล้ว ก็ปาตานเจียรจาไปมากับโดยป้อเมียและแม่เมียฮักแห่งต๋น กล่าวว่า ข้าแด่ป้อและแม่ตังสองเป๋นเจ้า อันเป๋นลูกเต้าก็จักไปสู่เมืองนาคแล้ว ก็จักเอาดอกไม้แก้วมหาวรรณอันประเสริฐยิ่งนักในสำนักพญานาค ต๋นเป๋นป้อเมียมาแล้ว ป้อและแม่เป๋นเจ้าจุ่งเลี้ยงดูเต๊อะ บัดนี้ผู้ข้าก็คืนมาได้หันหน้าป้อและแม่ ข้าก็จักสั่งอำลาป้อและแม่เมือสู่เมืองแห่งต๋นก่อนจาแล ตถา ในกาละนั้น พญาอาละวกะยักษ์ได้ยินสำเนียงแห่งโพธิสัตว์เจ้า ว่าจักออกเมืองต๋นดังอั้น ก็กล่าวว่าดังนี้ ตาตา ดูราเจ้าลูกฮักแก่ป้อเหย ป้อและแม่บัดนี้ก็จักเมือโดยสัสวาดีเต๊อะ บัดนี้กูป้อก็จักได้สั่งยังเจ้าตังสองจะแล พญายักษ์ก็จุมนุมมายังยักษ์ตังหลายมาแล้ว เถิงวันดีแล้วก็นำเอามาเป๋นบริวารแก่ลูกตังสองหั้นแล มหาสัตโต ส่วนว่าโพธิสัตว์เจ้าก็เอานางจันตวิกา กับหมู่ริพลตังสองเมืองนั้นแล้ว เจ้าก็เสด็จพาจากเมืองยักษ์มา โดยลำดับคราวตางก็มารอดเมืองสุปฏินครหั้นแล กันมารอดแล้ว เจ้าก็เข้าไปสู่เวียงแล้ว ก็คืนเมือสู่ปราสาทพญาอันเป๋นป้อเมียผู้ถ้วนสาม ก็กล่าวว่า ข้าแด่ป้อพญาเป๋นเจ้าตังสองเหย บัดนี้ผู้ข้าไปสู่เมืองนาคปู๊นก็ปอกมาโดยสวัสดีแล้วแล ข้าผู้ข้าก็ได้ยังดอกแก้วมหาวรรณอันประเสริฐ ในสำนักพญานาคปู๊นก็ได้มาแล้ว ป้อและแม่เป๋นเจ้า จงมาเล็งดูเต๊อะ บัดนี้ผู้ข้าอันเป๋นลูกก็ได้คืนมาหันหน้าป้อและแม่ และป้อและแม่เป๋นเจ้าเหย จงก้วยอยู่สัสดีก่อนเต๊อะ บัดนี้ป้อข้าก็จักสามอำลายังป้อและแม่เป๋นเจ้าก่อน และข้าจักเมือเมืองแห่งข้าก่อนดีหลี ในกาละนั้นพญาสุปิติก็ฮู้แล้วยังกำมหาสัตว์เจ้า พญาก็กล่าวว่า ข้าแด่มหาราชเจ้า ว่าจักเมือเมืองป้อแม่แห่งเจ้าแต๊ ดังอั้นผู้ข้าตังหลายก็จักเมือโดย เมือต๋ามมหาราชเจ้าจะแล ว่าอั้น พญาก็มาเร่ง เร่งชุมนุมยังหมู่สกุลเสนาอามาตย์ พราหมณชาติ ปโรหิตอาจ๋ารย์ตังหลาย มาพร้อมแล้วก็กล่าวว่า ดูราเปิ้นตังหลายเหย บัดนี้ลูกหลานแห่งพระองค์เฮาเจ้าธรรมีปฏิมารอดแล้ว ก็จักใค่เมือเมืองต๋น ว่าอั้น สูต้านตังหลาย จงจะประดับประดามาหางยังหมู่จ๊างรถเกียรและจรอันจร โดยมาอันจาในหื้อพร้อมจุตั๋ว จุ่งออกมันต๋ามเฮา รีบเต๊อะ ว่าอั้น บัดนี้พระองค์เฮาอันเป๋นเจ้าจักเมือส่งยังลูกฮักแห่งเฮาตังสอง เมื่อนั้นแล เสนาอามาตย์พราหมณาจารย์ตังหลาย ก็เอาเห่าหางยังรีบพลสกุลเสนาโยธาตังหลาย นับว่าได้สองอโขภิณีมาเป๋นปริวารโพธิสัตว์เจ้าหั้นแล โพธิสัตว์โต ส่วนว่าโพธิสัตว์เจ้าก็เอาหมู่รีบพลเมือสู่เมืองแห่งตนหั้นแล ก็มีราชอาญา หื้ออาชมาปางนั้น อันเป๋นหมู่บริวารตังสามเมือง นับว่าได้สองอโขภิณีปาย 184,000 คน ก็มีแล ส่วนว่ารีบพลต้าวพญาตังหลายตังสามเมืองนั้น ลางพ่องก็ไปโดยลวงอากาศก๋างหาว และบางพ่องก็ไปโดยแผ่นดิน มีเสียงตุริยนนที เสียงปี่ฮอและหอยสังข์ก็มีไปนั้นแล ในอากาศก๋างหาวเหนือแผ่นดินได้ 3 โยชนะ นับว่าได้ 20,004 วา เป๋นดั่งจักวางยังภูดอยหื้อคนฟังไปจะแลหั้นแล ตัตถา ปานะวะโน ราชาสิโต ตังสุตวา สาระหุตวา ตัตถา ในกาละเมื่อนั้น พญาสังฆาปฏิราชาต๋นป้อแม่โพธิสัตว์เจ้าอันอยู่ในเวียงภัตตา ภาวะก็ดี คนตังหลายควรค่าอันอยู่ในเวียงนั้นก็ได้ยินเสียงอันความเคืองเยียะเป๋นโกลาหลมากนัก เขาก็สะดุ้งตกใจ๋กั๋วมากนัก ก็หันยังรีบพลสกุลเสนามายังอากาศเหนือแผ่นดินเป๋นอันสะท้านหวั่นไหวไปมา แห่งหมู่รีบพลและเสนามหาโพธิสัตว์เจ้าเขาก็มีกำสะท้านย้านกั๋วมากนักหั้นแล ตัสสะวะสะติ มหาสัตโธ ราชาปฏิเวสยตาปา นาภาวิตะตา ในกาละนั้นโพธิสัตว์เจ้าก็มีกำโอกาสแก่ต้าวพญาตังหลาย หื้อตั้งทัพอยู่นอกเวียงในประมาณจะ 5 วันวา 5,000 วาแล้ว มหาสัตว์เจ้าก็เอาพวกน้อยเข้าไปสู่ในเวียงแห่งตนแล้ว เจ้าก็เข้าไปสู่ตี้อยู่ป้อและแม่ ก็บอกปาวาตี้ข่าวสารสภาวะอันมาแห่งต้าวพญาตังหลายจุประก๋านนั้นแล โส ราชา วจนัง สุตวา พญาสังฆาตาวะสาวะจะจะวาติ ได้ยินกำมหาสัตว์เจ้าบอกกล่าวข่าวสารตังมวลดังอั้น ส่วนพญาตังสองอันเป๋นป้อและแม่ตังสองนั้นก็ไปปัณณการของป่าตังหลายออกไปต้อนไปฮับต้าวพญาตังหลายตังสาม เมื่อนั้นแผวก็ปาวาติปฏิ มาเจียรจาเจิงกั๋นไปมาแล้ว ตี้ฮักเป๋นตี้ฮักตี้แปงกับโดยกั๋นไปมาจุเมืองก็มีหั้นแล โสติราชาธิปตา แม่นว่าต้าวพญาตังหลาย อันมาส่งยังลูกญิงลูกจายแห่งต๋นจุเมืองต่างต๋น ก็ต่างมาสั่งอำลา ยังพญาสังฆาวาติราชาต๋นเป๋นป้อและแม่แล้วก็สั่งอำลา ต้าวพญาตังหลายจุต๋นจุองค์แล้วก็เอากั๋นเข้าไปสู่สำนักแห่งโพธิสัตว์เจ้า ต๋นจื้อว่าธรรมมหาราชะ ต๋นเป๋นลูกจายแห่งต๋น แล้วก็ปางต้านเจียรจาผาสลาย เซิ่งกั๋นไปมาบัวละมวลแล้ว ต่างต๋นก็ต่างสั่งอำลา ยังมหาสัตว์เจ้าอันเป๋นลูกเต้าแห่งต๋นตังมวลแล้ว ก่อนเสด็จคืนเมือสู่เมืองแห่งต๋น จุต๋นจุพระองค์ก็มีวันนั้นแล ทันโต ละนะปุตเต ปุตตา จะละอุหาวันเถ ตังแลแต่นั้น โพธิสัตว์เจ้าต๋นเป๋นป้อปุทธังกูร เสด็จออกจากเมืองไปเอาดอกแก้วมหาวันในเมืองนาค ได้นางตังสามมานาน ส่วนว่าฟ้าฝนก็เตียนย่อมตกลงมาจอบฤดูดีนัก คือว่า 17 เดือน 17 วันตก 17 วันแดด เสมอกั๋นดีนักแล ตกบ่ขาดสาย ก็ติดโดย ก็โดยบุญสมภารแห่งโพธิสัตว์เจ้า ต๋นประกอบโดยบุญญสมภารแห่งต๋นแต๊แล ตะโต โส อามาตสา ปะหุปะติคาระนะนามะ ส่วนว่าอามาตย์ผู้นั้นก็เต้า อยู่ปองใค่ข้ายังโพธิสัตว์เจ้าอยู่ใจ๋ใจ๋หั้นแล มันก็มาคะเนงใจ๋สันนั้นแล้วก็เกียดมากนัก แล้วมันก็มาลำเปิงเถิงว่า อุบายกำอันนึ่งแต่ปายหลัง หื้อผญาพร้อมแล้วก็จักไปฆ่ามันเสียวันนึ่ง บ่อย่าจะแล มันคะเนงว่าอั้นแล้ว มันก็เข้าไปเฝ้าผญา แล้วก็ไหว้ผญาว่าดังนี้ เตวะ ข้าแด่มหาราชาเจ้า บัดนี้พระราชาเจ้ายังกึ๊ดคะเนงเป๋นเหลือจาดังพงคามากึ๊ดในใจ๋ดูว่าบ้านเมืองแห่งเฮานี้ก็เตี้ยงว่าจะฉิบหายเสียวันนึ่ง บ่อย่าจะแล เหตุดังฤๅผู้ข้าว่าอั้นจา ส่วนว่าลูกจายแห่งมหาราชาเจ้า นั้นใจ๊หื้อมันไปต๋ายเสียว่าอั้น บัดนี้มันก็ยังบ่ต๋าย ป้อยมันคืนมาเล่าอันนึ่ง มันก็ซ้ำไปปฏิบัติกับไปผญาอันอยู่ต่างประเทศเขตราชา อันเป๋นคนและเป๋นผี เป๋นครุฑ เป๋นนาค เป๋นต๋นตี้เตียวมา ตางบกและตางบนตางลุ่มก็ได้มาเป๋นดังมหาราชาเจ้าหาฮู้หากหันมานี้แล อันนึ่งเฮาแม่นว่าลูกสะใภ้แห่งมหาราชาเจ้า ก็เป๋นเจื้อจ้าผีแต๊แล บ่ใจ้นานเต้าใดก็ซ้ำเป๋นเหตุเป๋นอันตรายไปแถมเล่าจะแล บ่อั้นก็จักเอาหมู่ผีหมู่ยักษ์หมู่นาคมาลบเอาเมืองตาตาภาวินครตี้นี้ หื้อเป๋นขจวนไปโดยเดชผีผู้นั้นบ่อย่าจะแล โสมหาราชเจ้าจุ่งจักฟังกำข้าและเฮาตังหลาย ก็เปิงพร้อมกั๋นฆ่ามันเสียโดยอุบายตังหลายต่างๆ ดีหลีว่าอั้นแต๊หั้นแล ตังวจนังสุตวาราชา มาโจอาปิ เมื่อนั้นพญาได้ยินกำจ๋าแห่งอามาตย์ผู้นั้น พญาก็กล่าวว่า อามาตย์โจ ดูราอามาตย์ เป๋นกำอันกล่าว อันต้านกล่าวมาบัดนี้เป๋นดังบ่ควร แต๊แล จื้อว่าปิจาของปลูกตังหลาย เฮาก็ได้ปลูกได้หว่านแล้ว และเป๋นดอก เป๋นลูกใหญ่มา และควรบริโภคปออิ่มเต็มใจ๋ ป้อยโลดเสียอย่างปิจาอันงอกออกมาแล้ว นั้นป้อยเป๋นดั่งไฟ หื้อเป๋นลุกเป๋นเปลวนั้นแล ป้อยเอาน้ำพา และมาต้มหื้อร้อนแล้วก็เอาไปหดเล่าก็บ่ต๋ายแล อิวัตยถา ว่าอันนั้นมีสันใด เป๋นดังปิจจาของผูกนั้นแล ปาริตติตา ยถา ในกาละนั้น ส่วนว่าจุลอามาตย์ตั๋วอัน ตั๋วมันป้อยงอกออกมาเป๋นดังลือแล ได้นั้นจาก็เป๋นอันคืน เกมมากนัก ต้านอย่าได้กล่าวกำอย่างนั้นแก่เฮาเต๊อะ ตะตะ โส อามาสา คุนโต รัญเญ ตถา ในกาละนั้น จุลอามาตย์ก็เคียดแก่พญา โดยกำว่า พญาโตนี้ป้อยว่ามาลักลูกจาย อันเป๋นสัตว์ติรัจฉานนั้น ป้อยว่ามาลักนักหนา แก่กูและผู้แต่งเมืองสันนี้ไว้ว่าไว้หั้นก่อนเต๊อะ กูก็หาจักหื้อพญาโตนี้ฮู้ไปลูน มันคะนิงใจ๋ดังนี้แล้ว ก็รีบผู้ฮู้จักตี้นั้นลวดสั่งอำลาพญา ก็หนีเมืองสู่เรือนแห่งตน ก็เรียกร้องเอาบ่าวจายแห่งตนมาพร้อมแล้ว ก็วาจาว่า ดูราสูต้านตังหลายเหย พญาโตนี้ก็ป้องลูกจายตนแล้ว ก็ว่าจักมาขับเฮาหนีจากบ้านเมืองเสีย ต้านตังหลายจุ่งรีบห่างดา ตี้นั้นบ่าวจายตังหลายเขาก็จาโดยกั๋นว่า ใผอย่าได้ไปสักคนเต๊อะ ว่าอั้น เขาตังหลายก็ซ้ำเคียดมากนัก เต้าว่า เต้ามีก้าลูกและเมีย มีเขาสามคนแล้วก็ออกหนีจากเมืองไป ไก๋ได้ 400 เจ้น ขาดธนูหันและกั๋นไป แต่ไปหน้าบ่ไก๋เต้าใด ก็หันโตไม้โตนึ่งแล้วก็จวนกั๋นเข้าไปสู่ร่มไม้โตนั้น ก็เปื้อว่าจะจวนกั๋นกิ๋นข้าวงายหันแล กั๋นลอดแล้วก็ปูงยังลูกแห่งมันไว้ตี้นั้นแล้วก็ออกไปจากร่มไม้โตนั้นหน่อยนึ่งหันแล สหปาทวิตวา ปาสิวิกาแผ่นดิน ล้างนาอันหนา 240,000 โยจนะ ก็บ่อาจจักอดได้ ก็แตกเยียะจ้องไว้ ลง ลูกลงไปสู่อเวจีนรกรอด ยามเดียวนั้นก็มีหั้นแล กันว่าจุลปฏิอามาตย์ผู้เป๋นผัวและต๋ายไปแล้ว นั้นข้าตังสองอันเป๋นป้อแม่ แม่ลูกหันแผ่นดินแตกสรุป นั้นกิ๋นยังผัวแห่งตน ต๋ายไปดังอั้น ก็บอกแก่คนตังหลายหื้อฮู้ว่า อามาตย์ผู้จื้อว่าจุลปฏิมาลี พ่องปองกั๋นต๋ามโต้ษ พ่องฆ่าโพธิสัตว์เจ้านั้น ก็ลวดได้มาเถิงเซิ่งว่าเหตุปัจจุบันปันนะต่อหน้า บัดเดี๋ยวนั้นแล ส่วนว่าคนตังหลายได้ยินว่าอามาตย์ผู้บ่เป๋นสภาวะธรรมสันนั้น ก็เอากั๋นมาสะดุ้งตกใจ๋กั๋วมากนัก ก็เอากั๋นมารีบรักษาศีลฟังธรรมจุคนก็มีหั้นแล ว่าจิตวามหาโพธิสัตโต จำเนียนแต่กาละนั้นไปหน้า โพธิสัตว์เจ้าก็อยู่เสวยยังราชสัมปัตติ บ้านเมืองอันนั้นแล้ว ก็มาสั่งสอนยังปัญจนาราษฎร์ตังหลาย หื้อตั้งอยู่ในศีลสัจจะ ศีลห้า ศีลแปด จุคนคนแล้ว มหาสัตว์เจ้าก็ตั้งไว้ยังนาง 4,000 โอคน เป๋นเจ้าเจื้อหน่อขัตติยราชวงศา อันเป๋นบริวารแก่นางตังสี่ อันเป๋นอัคคมเหสี ราชเทวีนั้น นางตังสี่นั้น นางเขมาวดี เป๋นประธาน และนางตังสามคนนั้น คือว่านางมาริกาเป๋นทุติยเทวี นางจันตละวิกาเป๋นตติยเทวี นางกัณณิกาเป๋นจตุตถเทวี เจ้าก็ตั้งไว้หื้อเป๋นใหญ่แก่นางราชสนมตังหลาย ได้ 14,000 นางก็มีแล อัตถกาเล ในมหาสัตโต ปฏิวาสิงสุปาติโนเป ในกาละเมื่อนั้นต้านได้อยู่เสวยยังราชสัมปัตติในเมืองภัทเวนะนคร นครเล ในเมืองกว้างต่างใหญ่ อันวัวละมวลไปด้วยเข้าของแก้วแหวนเงินทองมากนัก อันเต็มไปด้วยหมู่จ๊างม้างัวควาย ข้าคนมนเทศตังหลาย อนาถาตังหลายก็เป๋นอันบ่ขาด จักอาจนับบ่ได้แต๊ดีหลี โพธิสัตว์เจ้าก็สั่งสอนยังปัญจานาราช จาวบ้านจาวเมืองตังหลาย หื้อตั้งอยู่ในศีลในธรรมกำสอนเป๋นต้นว่า ศีลสมาธิคุณ การทำบุญรักษาศีลเมตตาภาวนา อันเป๋นกองแห่งอริยสัพปุริสะโยคาวจระเจ้าตังหลาย มาแต่ก่อนก็มีแล อายุปริวาโยวาสาเน ในเมื่อเมี้ยนอายุแห่งตนแล้ว ก็เมือเกิดในสุคติสวรรค์ กเทวโลกอยู่เสวยสัมปัตติตี้ตังสี่ก็มีแล ก็จึงได้สร้าง ได้ลงมาสร้างสมภาร เล่าก็มีธรรมเทศนาปริวัติ ในเมื่อแล้วรัตธรรมเทศนาแห่งพระพุทธเจ้า อานานาอัฏฐกาเลสุ ในกาละเมื่อพระเจ้าภิกขุตน มีราคะโดยโมหะตัณหาใค่ อันใค่สิกนั้นแบ่งจักมา หื้อเป๋นเหตุต้านเข้ามากึ๊ดฮู้แล้วยังอนิจจธรรม ก็ลวดภาวนาไปใจ๋ๆ ก็ได้เถิงอรหันตามรรคผลธรรม มีนามโคตรจื้อว่ามหาสิมปริเถร ว่าอันล้ำกว่านั้นภิกขุตังหลาย อันมากน้อยกว่าปันก็บ่ได้เถิงอรหันตามรรคผลธรรมบุญสมภารแห่งตน อันได้กันตาด้วยก๋านบำเพ็ญมาแต่ก่อนก็มีแล ละว่าสัทธาอิมังธัมมเทสนัง อาราธิตวาสโมทะเนสุสัพพัญญู พระพุทธเจ้าก็เทศนาแก่โสตุสนาสัปปุริสะตังหลาย มีภิกขุ ภิกขุณี อุบาสก อุบาสิกาตังหลาย ดังพ่องก็ได้เถิงโสตา ปัตติผลธรรมบุญสมภารแห่งตน และธรรมเทศนา ปริโยสาเนสโมทะเนนะ ธรรมเทศนาอันเป๋นปริโยสาร บัดนี้พระพุทธเจ้าก็ชุมนุมมายังจาตกะอดีตปัจจุบันนะมา เตรียมหื้อแจ้งพระจิงแจ้งเทศนาหื้อเป๋นคาถาวาโส พามโนปันโตโล สุโธทะ สุโธทะเน จะสา พามณี ยันตัง มหายา มายา เขมาวันตัง ปฏิสาลิบุตตารัญโญ ยะขาวาลกะ มหามะกะโล สุติปินตัง อานันตะเถโร นักขะลัง โกรัญโญ ปิตะอนุรุทโธ จุลปาติมัญโจ อาหุเทวทัตโต ปหาธัมมาปา ปาติกัจจัง สัมมาสัมพุทโธ เอวัง สโมทาเรตะ โล ภิกขะเว ดูราภิกขุตังหลาย พามนัง วาละโม อันว่าพราหมณ์ผู้แป๋งสวนหมากเต้าวันนั้นมาได้ป้อพญาธรรม ปฏิจจาวตีวันนั้น บ่ใจ้ปุคคละผู้ใดใครอื่นเลย คือหามาได้ สะหลีสุโธทนะ ต๋นเป๋นป้อแห่งโคพระตถาคตะบัดนี้แล พราหมณียา อันว่านางพราหมณี ผู้เป๋นแม่พญาปฏิจจวันนั้น บ่ใจ้นางใดเลย คือหามาได้นางสะหลีมหามายา ผู้บังเกิดคุณตถาคตะมา ทุกจาติในกาละบัดนี้ เขมาวตีวราชวันนั้น คือหามาได้ธรรมเสนาปฏิมหาสารีบุตรบัดนี้แล พญายักษ์จื้อว่าวลากะยักษ์วันนั้น ก็หามาได้มหาโมคคัลลานะเถรบัดนี้แล พญาสุปิตา ต๋นเป๋นป้อแห่งนางมาริกาวันนั้น คือหามาได้อนันตเถรบัดนี้แล นาคราชา อันว่าพญานาคต๋นจื้อว่ากรุณา อันเป๋นป้อนางกนิกา มาหื้อดอกเกี้ยวมหาวันแก่โพธิสัตว์เจ้านั้นนา คือหามาได้อนุรุทธะเถรในกาละบัดนี้ อามาโจ อันว่าอามาตย์ผู้จื้อว่าจุลปฏิเสนาแห่งพญาเขมาปฏิบัดนี้ คือหามาได้ต้านเตวทัตผู้เป๋นเวร มาป้องกั๋นตำโต้ษ พ่องฆ่ากูตถาคตะบัดนี้แล มาริกา ส่วนว่านางมาริกาต๋นเป๋นลูกญิงสาวแห่งพญาตาภาวิกาวินครวันนั้น เป๋นอัคคมเหสีเมียฮักแห่งโพธิสัตว์เจ้า คือว่าพญาธรรมปฏิวันนั้นแลนา บ่ใจ้ญิงโยยานสามานใครใดผู้อื่นเลย คือหาบ่ได้ นางยโสธราปิมปางามแง่ อันเป๋นแม่แห่งเจ้าราหุลเถร อันเกิดมากับโดยกูตถาคตะมาทุกภาวะจาติในกาละบัดนี้แล โส ธมาปฏิมหาราชา อะหัง เมวะ โลกนาโถ ส่วนว่าพระธรรมมิปาธิราชาต๋นเป๋นเจ้า เต่าน้อยปายโลนต้านกับเปรต เป๋นมนุษย์มานวะผู้หนุ่มนึ่ง ลวดได้เป๋นลูกจายแห่งพระตถา พญาตันตวินนคร ลวดได้เป๋นเอกราชผาบจุมปูตี้ตังมวลวันนั้น ก็บ่ใจ้เต้าต๋นใดไก๋ต่างหน้าเลย อะหะเมวะ มะหัง เอวัง คือหาบ่ได้ต๋นกูพระตถาคตะเจ้า โลกนาโถ ต๋นเป๋นตี้เปิ้งแก่โลกตังสาม คือว่ากามโลกและมนุสสโลก อมนุสสโลก ในกาละบัดนี้ พุทธปริเสสา จันตุกาคาเล ส่วนว่าเมืองตังหลาย คือว่าเมืองตะกะ ภาวิเป๋นประธาน และเมืองสุปิตา เมืองอาละวะกะ และเมืองนาค นาคาวรุณาตังหลาย ฝูงนั้นก็มาได้ ปริษัทตังสี่จ๋ำปวก คือว่าภิกขุ ภิกขุณี อุปาสกา อุปาสิกาตังหลาย บัดนี้แล ตุมเหสุต้านตังหลาย ได้สดับฮับฟังยังรสธรรมเตสนาอันจื้อว่า ธรรมปฏิวัคคจา สกะอันนี้จงสนามจ๋ำไว้หื้อลำงับในมโนทวารวิถีจิตแห่งต๋น ไว้จุต๋นต๋นจุคนคนแลเต๊อะ แม่นดังลือก็ดี ก็จะได้เถิงยังสุขสามประก๋าน คือเมืองฟ้าและเมืองคน มีนิพพานธรรมเป๋นตี้แล้วหื้อเสี้ยง สุขทุกข์แห่งภาวะผาจุพังก๋าน กามุสารูปและอรูปารูปอันใด ค้างอยู่ในภาวะตังสาม บ่เสสะลอดแต๊ดีหลีจะแล ธรรมปฏิจจาทกัง นิฏฐิตัง สังวรรณนายังธรรมปฏิจจาทกะ ผูกนึ่งก็สมเร็จเสด็จ